అంబులెన్స్ సహండ్ అంతా ఒట్టే అనుకుంటున్నారా? మండి ఆలోచించండి. సరే ఫ్రెండ్స్, అంబులెన్స్ సౌండ్స్ ప్రపంచంలోకి డివ్ చేద్దాం. ముందుగా ఇదే వెల్. ఈ సౌండ్ ని ఎక్కువ దూరం నుంచి సిగ్నలింగ్ ఇవ్వడానికి లేదా హైవేలో డ్రైవింగ్ చేసేటప్పుడు వాడతారు. ఎందుకంటే ఇది దూరం నుంచి వాళ్ళని అలర్ట్ చేయడంలో చాలా ఎఫెక్టివ్. అదే ఎల్ప్. మీరు దీన్ని సిటీలో లేదా ఇంటర్సెక్షన్స్ దగ్గర ఎక్కువగా వింటారు. ఇది త్వరగా అటెన్షన్ ని గ్రాప్ చేయడంలో గ్రేట్. బిజీ సిటీ రోడ్లకి పర్ఫెక్ట్. చివరిగా హైలో ఉంది. ఇది 2 డిఫరెంట్ టోన్స్ మధ్య మారుతూ ఉంటుంది. హైలో పాటర్న్ లాగా. మీరు దీన్ని యూరోపియన్ అంబులెన్స్ లలో గుర్తుపట్టొచ్చు, కానీ కొన్ని రెసిడెన్షియల్ ఏరియాస్ లో కూడా వింటారు. హైలో చాలా యూనిక్ మరియు నైస్ లో కూడా వినపడుతుంది. కాబట్టి ఈ సమస్యని ని అర్థం చేసుకోవడం వల్ల మనం అలర్ట్ గా ఉండి ఈ లైఫ్ సేవింగ్ వెహికల్స్ కి దారి ఇవ్వగలం. సేఫ్ గా ఉండండి, ఇన్ఫార్మ్ గా ఉండండి. Subscribe now and never miss a beat with Mr. Bro.